చెప్పిన ఈ కొలతలతో మీరు కనుక తాటిగారెలను చేసుకుంటే ఇలా మెత్తగా వస్తాయి. దీంట్లో కొబ్బరి అన్నది ఆప్షనల్, మీకు ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే లేదు. తాటికాయలు ఈ 3 నెలలే వస్తాయి, వర్షాకాలం. మీరు కనుక ఈ రెసిపీ చేసుకుంటే కామెంట్ రూపంలో పెట్టండి ఎలా వచ్చిందో. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. తాటిగారెలకి కావలసిన పదార్థాలు: బెల్లము, పంచదార, కొబ్బరి తురుము, బొంబాయి రవ్వ, బియ్యపు పిండి, తాటిపీసం. బెల్లం వచ్చి వెయిట్ 150 గ్రాములు, కొలత అరకప్పు. పంచదార వెయిట్ 90 గ్రాములు. రెండు టేబుల్ స్పూన్ కొలత వచ్చి. బొంబాయి రవ్వ వెయిట్ వచ్చి 350 గ్రాములు, కొలత వచ్చి కప్పున్నర. రైస్ ఫ్లోర్ వెయిట్ వచ్చి 100 గ్రాములు, అరకప్. కొబ్బరి తురుము వెయిట్ వచ్చి 50 గ్రాములు, కొలత 2 టేబుల్ స్పూన్. తాటిపీసం వెయిట్ వచ్చి 600 గ్రాములు, కప్స్ వచ్చి 2 కప్స్. వీటన్నిటిని ఇలా కలుపు. సాల్ట్ వెయిట్ వచ్చి 5 గ్రాములు, కొలత 1/2 టీ స్పూను. అన్నీ కలిపి బాగా ఇలాగా కలిపి డీప్ ఫ్రైకి సరిపడంత పోసుకో. పిండి బాగా కలుపుకొని ఒక పాలిథిన్ కవర్ తీసుకుని మీకు కావలసిన సైజులో ముద్ద తీసుకుని అలాగే గారెల షేప్లో బాగా లావుగా కాదు, పలుచగా కాకుండా చేసుకో. నూనె వేడయిందో లేదో చూసుకో, కాగింది. ఇలాగే గారెలు వేసుకో. హై ఫ్లేమ్లో కాకుండా మీడియం ఫ్లేమ్లో పెట్టుకోవాలి.
వెంటనే గరిటెతో కలుపుకోకూడదు. కొద్దిగా వేగాక కలుపుకుంటే బాగుంటాయి కదా, లేకపోతే వెంటనే కలిపితే విడిపోతాయి. కొద్దిగా వేగాక ఇలా తిప్పుకోవాలి. ఇలా బ్రౌన్ కలర్లోకి రానిచ్చాక తీసుకో. మళ్ళీ ఇలాగే ఇంకొక వేసుకో. నేను చెప్పిన ఈ కొలతలతో మీరు కనుక తాటిగారెలను చేసుకుంటే ఇలా మెత్తగా వస్తాయి. దీంట్లో కొబ్బరి అన్నది ఆప్షనల్, మీకు ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే లేదు. ఈ తాటికాయలు ఈ 3 నెలలే వస్తాయి, వర్షాకాలం. మీరు కనుక ఈ రెసిపీ చేసుకుంటే కామెంట్ రూపంలో పెట్టండి ఎలా వచ్చిందో. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.